హాయ్ ఫ్రెండ్స్, నేను మీ భాస్కర్. మన సదర్ షాపూర్ విలేజ్లో ఈరోజు భారీ వర్షం కురుస్తున్నది. మీకు వీలైనంత వరకు వీడియో చూపించడానికి ట్రై చేస్తాను. మా ఇంటి దగ్గర నుంచి బయటకు వెళ్తున్నాయి ఇప్పుడు. ఈ వర్షాకాలానికి ఇదే అతిపెద్ద వర్షం ఈ సీజన్లో, ఈ సంవత్సరం. ఇది మెయిన్ రోడ్. వరద అమ్మ ఎడులో బజార్. చూస్తున్నారుగా సదర్ షాపురం లేదు, చాలా దగ్గర ఒక 1 అవర్ నుంచి కొడుతుంది కదా ఇప్పటి వరకు అయితే. ఇదిగో వర్షం అండి. చాలా పంట చేలకు మేలు చేసి అని చెప్పచ్చు. వరద వస్తూనే ఉంది.